ตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะโนทะนัง เย จาปิ นิพพุตตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วีตะสารัตถา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจาระณะสัมปันนัง มะหันตัง วีตะสารัตถัง วิชชาจาระณะสัมปันนัง พุทโธ วันทามิ โคตะมันติ มหาวชิราลังการะโน ทายานัง ธัมมะขัตติโย มหาปุญโญ มหาเตโช ขันติเมตตาภิธัมมิโก สัมพุทธมามะโก อโฆ สาสนัสสุปะถัมภะโก ทายะรัตถัสสะ อัฏฐายะ กะรัญญานิ ปะกุปะเต ภิกขุสาสนากิจเจสุ สังคัณหาติ วิเศษโต อุปะถัมปะติ เตสัญจะ ปิฏะกัตตะยะสิกขะนัง จิตเตนะ สาธุการายะ รัตเถ สัจฉันตะการิโน กาเรติ วุตติภาวายะ รัตถัสสะจะ ปัจจายะจะ เอเต จัตตะ พะลา เยสัง หิตะกะรา สุเจตะสา ตะโต วะ ทักขิ ทายิกา สัพเพ สะมะคา สันติ ชีวิโน ภิญโญ เอตัง ปิยายันติ ภะวันติ ตะระ อะปะติกา สามัคคิยา จะ สัพเพสัง ทะยะเทโส วิโรจะติ นานาเตเสสุ ปัญญาโต นิพพโย นิรุปัททโว อิทาเนโส มหาราชา ทเวสัตตาติสะมายุโก อิทิเส มังคะเล กะเล เทมัสสะ ชยมังคะลัง รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ปะระเมนทะมหาราชา ทายานัง นันทิวัฒโน จิรัญชีวะตุ ทีฆายุ วะโณ เปโต สุเข จิตโต ภะโล เปโต จะ สัพพัทธา ปะโปโต สัพพะมังคะลัง สิริรัชเช ปะติฏฐาตุ นิจจัง ภัตตารานิ ปัสสะตุ สัพเพ มะหิทธิกา เทวา อะภิปาเลนตุ นัง สะทา จิรันติฏฐะตุ โลกัสสะมิง สัมมาสัมพุทธัสสะ สะนันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสวดอันศักดิ์สิทธิ์ อันใสสะอาดนี้ ขอถวายพระพรชัยมงคล แด่องค์สมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในปี๋มหามงคล ครบ 6 รอบ 72 พระพรรษา 28 กรกฎาคม 2567 ปี๋นี้พระองค์ท่านทรงมีพระชนมายุ 72 พรรษา อาตมาและพสกนิกร ก็ขอให้พระองค์จงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระเกษมสำราญ ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ทีฆายุโก โหตุ มหาราชา ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันว่าเดี๋ยวนี้ วัดหนองตองและใกล้เคียง ตะวาบ่มีรายงานว่าบ่มีฝนตก บ่มีฝนตกแม้แต่หยดเดียว ลมฟ้าอากาศก็อยู่ต๋ามปกติ อุณหภูมิตะวานี้ 37 องศา ปัจจุบันว่าเดี๋ยวนี้ก็ 20 องศา ญาติโยมต้านตังหลาย ตะวาฉันเจ๊าแล้ว ก็อยู่วัดยังค่ำ บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อตอน ว่าตอนบ่าย ก็บ่ได้ไปไหน แล้วก็ไม่มีใครไปนั่งสนทนาอะไร ก็เรียกว่าสูญปลอด พี่น้องญาติโยม ต้านผู้ฟังตังหลาย ในชีวิตของคนเฮาเนี่ย ตี้เฮาจะต้องได้ยินได้ฟัง และยังได้ปฏิบัติกั๋นมาตลอด นั่นก็คือเรื่องของศีล เรื่องของธรรม เพราะเรื่องของศีล เรื่องของธรรมเนี่ย เป๋นเรื่องตี้สำคัญกับหมู่เฮาจาวพุทธตังหลายเป๋นอย่างมาก ในเทศกาลเข้าพรรษาผ่านไปสองศีลสองธรรม ผ่านไปละสองศีลด้วยกั๋น บางท่านก็ได้ไป บางท่านก็บ่ได้ไป บางท่านติดธุระ บางท่านก็ขี้คร้าน บางท่านหรือตึงเกยไป มันก็เลยบ่ไป จะไปไหว้พระก็อายเปิ้น ไปใส่ขันดอกก็อาย ใส่ข้าวบาตรก็อาย จะไปนั่งตี้หั้นตี้นี่ก็อายเปิ้น ป๊องปี้น้องจาวบ้าน เลยเป๋นสาเหตุตี้ไม่ได้ไป เพราะได้ญาติโยมมันก็ตึงแต๊นะ ภาษาสุดภาษาไปวัดสักเตื้อ ลองแหมศีลลองไป เขาก็ผ่อเหมือนกั๋นเนาะ แต่ผ่อตางดี โอ้ วันนี้แปลกเว้ย ลุงนี่มากว่า ปี้นี่มา ป้านี่มา เปิงมันฮ้อนอะ บางคนก็เปิงมันหนาวอะ ฝนได้ตกอีกอะ มันก็เป๋นกำอู้ของคน ญาติโยมก็เลยปากั๋นอายไป แต่ไปอายสิ่งเหล่านี้มันถูกต้อง ญาติโยม เปิ้นไปก็เฮาไป เยียะหยังบ่จ้างก็ผ่อเปิ้น ต๋ามีสองแก่นนู่นเนาะ หูมีสองหู ฟังเปิ้น ฉะนั้นญาติโยม เรื่องของศีล เรื่องของธรรม มันก็มีความหมาย ตี้บอกว่าเบญจธรรมก็คือปัญจธรรมนั่นเอง ศีลเป๋นจาใดญาติโยมก็ฮู้ ก็คือร่างก๋ายปกติดีเรียบร้อยดี วาจาก็เรียบร้อยดีอยู่ต๋ามปกติ ก๋านปกติของก๋ายวาจา มันก็ปกติต๋ามข้อศีลเป๋นหลัก เหตุใดญาติโยมมาต้องฮักษาศีล โอ้ มันสำคัญนะ ดูข่าวตางโทรทัศน์กะ สะปะข่าวนั้นน่ะ ฆ่ากั๋นต๋าย ปืนลูกฆ่าป้อฆ่าแม่ ปืนผัวฆ่าเมีย เมียฆ่าผัว ถูกคนอื่นฆ่าพ่อง โดยมาจากก๋านบ่มีศีลนั่นน่ะ ก๋าย วาจา เลยหลุไปอะ ผิดปกติไปอะ ฉะนั้นญาติโยมคนตี้มีจิตใจ๋อันงดงามอยู่เหนือสิ่งเหล่านี้ เปิ้นฮ้องว่าเป๋นมนุษยธรรม ก็คือธรรมสำหรับมนุษย์ของคนเฮาตังหลาย มนุษย์คือบุคคลตี้มีใจ๋สูง หรือใจ๋เป๋นธรรม คนใดมีใจ๋เป๋นศีลเป๋นธรรม เกิดมาเป๋นมนุษย์ ก็เป๋นมนุษย์ตี้บริบูรณ์ได้ แต่ว่ามนุษย์ตังหลาย หมู่เฮาตังหลายจะเป๋นมนุษย์บริบูรณ์ได้นั้น จะต้องรักษาศีล ก๋านรักษาศีลก็ขอพยายามมันบริบูรณ์ เสมอต้นเสมอป๋าย ถ้ามันเอาบ่ได้เนาะ ตุ๊ลุง มันขาดไปบางข้อสองข้อ จ้างมัน ขาดไปก็ต่อเหีย ขาดไปก็ต่อเหีย ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ศีลเนี่ย จึงเป๋นเหตุหื้อเกิดมนุษยธรรม เป๋นผู้มีวิปริตอยู่ต๋ามปกติ บ่ผิดปกติ ความปกติของคนเฮา ว่าโยมว่าอาตมาภาพ คือก๋านเป๋นคนตี้มีความระเบียบเรียบร้อยงดงาม มีใจ๋มีวาจาก็เรียบร้อยงดงาม มีก๋ายก็งดงาม คนตี้มีก๋ายวาจาบ่เรียบร้อย ก็เป๋นคนผิดปกติในสังคม ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เรื่องของศีลนี่ มันทำหื้อคนเฮางามเนาะ ทำหื้อคนเฮาบริบูรณ์ ทำหื้อเฮาเป๋นมนุษย์อย่างแต๊จริง ฉะนั้นก็จ๋ำเป๋นต้องเอาเรื่องศีลมาอู้กั๋นบ่อยๆ มาเตือนสติกั๋นบ่อยๆ บ่ใจ้ป้อออกแม่ออก ลองสำรวจดูตั๋วเองมีศีลก่อ ตั้งแต่ข้อ 1 เถิงข้อ 5 ข้อไหนตี้มันหลุด ตี้มันล่วง ก็พยายามดึงเข้ามาเน่อ ดึงเข้ามา มันก็อยู่ตี้ตั๋วเฮานั่นน่ะ จะหื้อมันหลุดไป หรือว่าจะหื้ออยู่ต๋ามปกติ นี่ก็ขอฝากกับป้อออกแม่ออกญาติโยมตังหลายตวยจิ่ม เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง